নয়া বিয়া গরি গিয়ে দে অউরর বাড়িত গেইয়ে দে। হডে? অউরর বাড়িত। তো নতুন অউরর বাড়িত যেত্তে গেইয়ে, মাইনতুয়া যা শক্ত ন অইবো? এসে হঅন নি? দুলুয়া ইবার মাইনতুয়া যা কি অইবো? নতুন অউরর বাড়িত গেইয়ে দে। অউরিয়ে হদ্দে, নিজর মাইয়াফোয়ারে হদ্দে, তোর জামাইরে হইল্লা গরি লুয়াই দিয়া ফরে, হাবা ফরে হাবা গই। আঁরা যা গরা ফরে গরি দি ফেলাই। ইতি একবারে গোস্তর ফেঁলা, গরু গোস্তর ফেঁলা দিয়ে ঢালি। আইচ্ছা মজিম। ঢালি যেত্তে দিয়ো ভাই, গোস্ত এক্কানা সিদ্ধ কি অইয়ে? হম অইয়ে। হম অইয়ে, উইতে গালত দিয়ে রে ভাই, ইয়ান লই যুদ্ধ চলের। বুইজ্জো? জামাইয়ে জিনিস ইয়ান গালত দি হতন এই মাথা আনের, হতন এই মাথা আনের। তো শক্ত। এডে শক্ত ইয়ান চাবাইতে চাবাইতে বউরে হদ্দে, ইয়ান কি দিয়স দে আঁরে? উন তো ভালা গরি শুদ্ধ ন অয়, সিদ্ধ ন অয়। তো বউয়ে হদ্দে, উন গম ন লাইলে ইয়ান ফেলাই দঅ না, আরেক্কান লঅ না। গালত্তুন এইল্লা লইয়েরে ফেলাই দেদ্দে। তার উগ্গুয়া শালি, হঅ না কি? আলি হঅ দে এরি। ও দুলাভাই, আঁরে ফেলাই হাই ফেলাইতে লাইগ্গো দে না? আরে বাপ রে বাপ। বউরে হদ্দে, ন মাতি থাক তইলে। ইতে গালত্তুন বউত যুদ্ধ গরি গিয়ে, ইয়ানরে আবার সুরকার মইধ্যে ডুবাইয়ো ভাই। হদ্দে বইন, তোল্লাই বুলি গিলা ন যার, ফাইছো? তোল্লাই বুলি ভিতরে ন যার, ইক্কা আইছে, ফাইছো? ওবা দুলাভাই অল, সুযোগ ফাইলে হাম ইয়ান চালাইতার নি চাইয়ো। হদ্দে ধর ইয়ান হা, উইবে তো এব্বারে সুরকাত যেত্তে গলই ইয়ান লইছে মিক্কে ন অইয়ে না। এব্বারে গালত দিয়ে মতো সডর গরি গলই গিয়ে গই। হদ্দে দুলাভাই, একবারে হাজার গানত্তুন এক্কান বাছি দিয়স। গোস্ত ইয়ান বেশি গম লাইগ্গে। হদ্দে ইয়ান গম ন লাইবো না, ইয়ান লই আঁই হম যুদ্ধ গরি নে। কিন্তু তো গম ন লাইগ্গে গিলে, তোরে তো ফাইত গরিয়েরে দি। তোত্তু ইয়ান গম ন লাইগ্গে। ইয়ান যা যুদ্ধ গরা ফরে, আঁই এনা গরি। ইয়াল্লাই, ওবা আলি অল তাইলে, দুলাভাইয়ে দিলে সতর্ক গরি হাইয়ো। ইতে হইল্লা গরি ইয়ান তুই আইজো হই ন ফারর দে। ইয়া শীতকাল চলের দে না, না? দুই চাইরগো মাইয়াফোয়া একসাথে এক লাগাত বইস্যে। উইবো ঘরত্তুন যাইয়েরে ইন্দি বইবো দেরি। ঘরত ফানা বাট্টা লই বই, ফানা এক কিলি আদা দিয়েরে ভালা গরি গলাইয়ে। ফুতর বউয়ে ঘরত ঝাড়ু দের। উইবো হদ্দে, ও বউ, তুঁই হাম গরো নি, আঁই এক্কানা আঁডি আই। ফানা এক কিলি দি আর এক কিলি আতত লই ইক্কা গেইয়ে। দে আড্ডাখানা উগ্গো। ন মাতর কা? মাইয়াফোয়া এইল্লা দলা আছে তো। ইবে যাইয়েরে ফোঁছি ন ফারে, অত্তুন দলত্তুন উগ্গুয়া মাতি উডিল, "ও বা সলমার মা।" হদ্দে কি? হদ্দে ইবে তোর বউ আইন্যোস দে না? এইসো। তুই ইবে ফুতর বউ আইন্যোস দে না? হদ্দে কিয়া? হদ্দে আঁর সালাউদ্দিনর অউরর বাড়িত এক এক মোলা দিয়ে দে গালত গলাই ন ফারির। এক এক ডুঁই ফিডা দিয়ে দে ভাই। হাইয়েরে লই ন ফারির। ইবার ইয়া মাথা লড়াই দিয়ে না, ইবাত্তে তো খিয়াল ন আছিল। এক মোলা দিয়ে দে গালত গলাই ন ফারির, এত অত ডুঁই ফিডে। শীত ফিডে দিয়ে দে। অবুক সল উগ্গুয়া দিয়ে দে, অবুক আঁড্ডি ন বাজের। ইবার মাথা লড়াই দিয়ে না। ইবার ন বই ভাই আবার দিয়ে দুঁর। ইবা ঘরত যাইয়েরে আবার ফানা বাট্টা লই বইস্যে। বউয়ে, ফুতর বউয়ে উনে ফান ফান। অউর অলত্তে তুম বাইক্কা হাম নাই। ইবে উনে ফান ফান। আঁর বিয়াইনে মনে হদ্দে ফরি গেইয়ে ডুঁই ফিডা দিবেল্লাই। আঁর বিয়াইনে মনে হদ্দে ফরি গেইয়ে দে মোলা দিবেল্লাই, সল দিবেল্লাই। ইয়ে বাজাই দিয়ে না? এক্কান শান্তির সংসাররে সামান্য মোলাল্লাই অশান্তি গরি ফেলাদ্দে। ভুলর ফাল্লা। ও বা, অউরি অলরে হইদ্দে, তোঁয়ার মা কি মোলা কি ফেডে লই ন হা না? ডুঁই ফিডা ন হা না? এই সামান্য মোলাল্লাই, গলাল্লাই যে গোডাক্কান সংসার নষ্ট গরি দিলি। আঁর উগ্গুয়া নিজর এগানা, নাম ন হইদ্দে, আঁর উগ্গুয়া নিজর এগানা। মাইয়াফোয়া বিয়া দিয়ে দে 3 মাস ন অয়। বিয়াইর বাড়িত মাইয়াফোয়ারে চাইতো গেইয়ে দে। বিয়াইনে দাফে দাফে মোলাল্লাই এদ্দে ডুঁই ফিডাল্লাই এন পজিশনে ইবারে হতা হই দে। ও বিয়াইনে হদ্দে, আঁই তো মাইয়া বিয়া দি দে হজ্জদার বেশ অই গেইয়ে গই, কিস্তি লই, এই লই, হেই লই। ইবে বুঝিবার বিয়াইন, ইবে তো ন বুঝের, ফোয়া বিয়াইতে ইবে ফাক্কা অই গেইয়ে গই। আরে বাপ রে বাপ, ইবারে এন হোয়া হইয়ে দে ভাই। ইবা বাড়িত দূরে সিনা ধরি আইস্যে দে। আঁর বিয়াইনে কেন আঁরে এইল্লা বেইজ্জত গইল্লো। এই সিনা ধরি আইস্যে দে দূরে দুনিয়াত্তুন গেইয়ে গই দে। আঁই নিজে জানাজা ফরাই দে। গোডা এলাকা হবর অইয়ে। ডুঁই ফিডে এদ্দে মোলাল্লাই বেইজ্জত গরি গিয়ে দে বিয়াইনরে। ওনারার জীবনত দুঃখ ন না? ওবা হঅ না। ইয়াল্লা বিয়াইন অলরে হইদ্দে। এহন তোঁয়ারাত্তে ফিডে ইক্কে ইক্কে বানা ফইত্তো ন, লাস্তাত এহন আঁরার মরত ফোয়া অলে ডুঁই ফিডে বেচের। হঅগ্গুয়া আনি আইচ্ছা মজিম গালদি গলা দিবি। খা আইচ্ছা মজিম। তো ফরিয়ার মাইয়াফোয়ারে লই ডিস্টার্ব ন গরিস। মোলা এক গাট্টি আনি চাইর মিক্কে গিরি দিবি। হবি যিবা খাইতো মনে হয় ইবা খা। এ ফোয়া অলরে হইদ্দি। হবি আঁর বউরে ন জ্বালাইস, মোলাত্তুন খা। উন দরকার না? সমাজর লাই দরকার না? আর উগ্গুয়া মোলই কুমিল্লার, ইবা আত তুলি দিয়ে। জুমার দিন শুক্কুরবারে বুঝাইলে, আল্লার লগে হতাবার্তা অই গেইয়ে গই, হিন্দু অলরে স্বর্গ দিবো দে ইয়ান, আর আঁরা মুসলমানরে জান্নাতর টিকিট দিবো দে ইয়ান। হত্তর কন্ট্রাক্টর সইতে। যেন জিবরাইলে তার লগে হতাবার্তা গরি ফেলাইয়ে। এই ফুতে বিয়াস্ত যাইতে কিয়ামত ন চলিবো। এ উনে বেচের দে বিয়াস্তর টিকিট। ওমা, বিয়াস্তত ইন্দি টিকিট বেচে, 2 দিন বাদে দে ইতে মাইয়াফোয়া উগ্গুয়া লই, দুনুজনর কসুর নাই। ইতে টিকিট আরেক্কান হাডি গলাই গিয়ে দে এডে। আরে হত্তর মুসিবতত ফরি গেলাম লে। এগুনর জ্বালায় হডে যাইয়ুম, এহন বিয়াস্তর টিকিট বেচিল 2 দিন আগে। আরে ফাইয়্যে নি আত তুলি দেখাইতো হর। বিয়াস্তর টিকিট ফাইয়্যে নি, ইতে 2 দিন বাদে দে ইতে মাইয়াফোয়া উগ্গুয়া লই, উরে নিচর হর, ইতারও নাই, ইবারও নাই। ইতে আঁত্তে ফুছার লর দে, জাহাঙ্গীর হুজুর, ইতে বিয়াস্তর টিকিট বেচিল, ইতে হডে গলাই গেল? আঁই হইদ্দি ইতে টিকিট আরেক্কান হাডি ফেলাই দিয়ে দি। ইতার গানত আঁরা গলাইত ফাইত্তাম ন অইতো। আঁরা বড় বদনসিব অলা হদুয়া মানুষ ফরি গেই। ইসলাম বিয়ারি অল। হিন্দু ফারা যাইয়েরে এ ফইয্যন্ত হনো সুন্নি আলেম হিন্দু ফারা গীতা ফইত্তে দেইক্কো না? উন ন মাতর কা? হনো সুন্নি আলেম এ ফইয্যন্ত হিন্দু ফারা যাইয়েরে গীতা ফইত্তে হনোদিন দেইক্কো না? বনাইয়ে হদ্দে আঁই ফুঁজো আইলে উন 2 সাপ্তা আগে ধরি দে গীতা ইবা। আর মোলই দে 3 মাস আগে ধরি ফেলাইয়ে, হত উদ্দেশ্য লইয়েরে গলাই গেছো। এগুন মোলই হদুয়া দে উন 3 মাস আগে গীতা এগুন মুখস্থ গরি গেইয়ে দে শুধু আঁরারে কাবু গরিবল্লাই। কিন্তু আঁরা যে ডাইল হাইয়ে মাথা ইতার চিন্তা ন গরে। বুইজ্জো? বিরক্তি লার নি এহনো? আঁর ওয়াজ অইলদে এভাবে। বেগম খালেদা জিয়ারে মারি ফেলাইবল্লাই তারেক জিয়ারে হাইয়েরে তরাতরি কেনে ঠেলি চেয়ারত বই যাইবো, শুধু চিন্তা ইয়ানত আছে দে। ইয়াল্লাই আঁই মসজিদতো এবং লাইভতো বিভিন্ন মিডিয়ার মাধ্যমে হই, আল্লায় বেগম খালেদা জিয়ারে আরো বউত বছর হায়াত দান গরক। ইয়ান আঁই মিডিয়াত দোয়া গরি দি, দোয়া ইয়ান আজীবন থাইবো। মাথা বুলা ন গরিবো, আদব গরি বইয়ো। আর উগ্গুয়া হত্তর ফেরেস্তা চঅ। হদ্দে আঁল্লাই সূর্য ফইয্যন্ত থিয়াই থাকে। ইমান আছে না গেইয়ে গই? উন একমাত্র হইত ফারিবো দে নবী অলে। একমাত্র হতা ইয়ান হইত ফারিবো দে হনে? হনো বন্দায় সৃষ্টিয়ে যুদি হঅ, আঁল্লাই সূর্য থিয়াই থাইবো, ইমান গেইয়ে গই। হত সুন্দর দাড়ি টুপি যেন আসমানত্তুন কেঁচা ফেরেস্তা লাইম্মে, হদ্দে আঁরে যেই ন চিনি ইতে মেডির তলে, উরে নাই। তইলে ইবা হত বড় হাম্ম চিন্তা গরো। আঁরে যেই ন চিনি ইতে মেডির উরে ন। উন মিছা হতা হইদ্দে না? দলিল আঁই লাই দিবি এগ্গুন। তইলে উন হইল্লে ইসলাম বিয়ারি, ইবারে ন চিনে দে ইবা আর উরে থাই ন ফারে। হডে গলাই দিয়ে? ইবা ধর্ম বিয়ারি। আর উগ্গুয়া ছুরি মাছর ডিক্কা মোলই আছে কুষ্টিয়ে। আরামজাদা। ইবার কথা আরো জটিল। হদ্দে 18 কোটি মানুষ ভোট দিলে নমাজর সোয়াব অই যাইবো। বেনমাজি অল বই লই দে শুধু ভোটর লাই। হদ্দে উগ্গুয়া দিতে কাম ক্লিয়ার। আর কি মসজিদ? হত সেজ্জার গুয়া লেগুন চঅ ভাই। ইসলাম বিয়ারি অল। মানে হইদ্দুর নিচে লামি গেইয়ে গই এগুন। ন মাতর কা? 18 কোটি মানুষ ভোট দিলে, বেগ্গুনে মিলিয়েরে ভোট দিলে কি সোয়াব? নমাজর সোয়াব অই যাইবো গই, তো অই যাইবো গই, ইয়ে বেনমাজি অল খুশি অই ন গেইয়ে? হদ্দে যিয়ন শুক্কুরবারে যাইতাম ইয়ানও বাদ। এই যিয়ন শুক্কুরবারে যাইতাম ইয়ানও কি গেইয়ে গই? বাদ গেইয়ে গই, বেনমাজি অল লু ফাতার গই গেইয়ে গই। আহা। ধর্ম হইলি দে ইসলাম, দি ফেলাইলি দে হিন্দু ফাত্তি উগ্গুয়া। ধর্ম হইলি দে ইসলাম, ফাত্তি দিয়ে দে কি? হিন্দু। ইতে হদ্দে তোরা ফুতাইনরে তুই দে বউত দিন। আঁরে এনে ফারাত ন গনের। তোরা যে আঁরে টানি লইয়স, তইলে তোর ফাল্লা ইয়ানাতে টানা ফরিবো। হত্তর বদনসিব এগুনে। চিন্তা গরো গই। আল্লাহ এরকম লানতি ইসলাম এগুনত্তুন আঁরারে হেফাজত গরক। আর গই আত তুলি হত্তর মলই অবা, দাড়ি টাড়ি গুজ গইজ্জে। 10-15 জন আঁরে গল্লে দে দুর্গা পূজাত, হদ্দে নমস্কার, মূর্তিয়ে হদ্দে কি দরকার? তোর ধর্ম খাইয়স খাইয়স, আঁর গুয়া খাই ফেলাবি নে? হইছ? তোর গুয়া খাইয়স খাইয়স, আঁর গুয়া খাই ফেলাবি নে? আল্লাহ এগুনত্তুন, সুন্নি আলেম অলে বারবার এই এগুনরে চিনাই গেইয়ে দে, চিহ্নিত গরি আঙ্গুল দি দেহাই গেইয়ে দে, মানুষরে সজাগ গরি দিয়ে দে। কারণ আঁর নবীয়ে হদ্দে, كلامهم ككلام الأنبياء। এন এক্কান জমানা আই যাইবো গই, হতাবাত্তারা হইবো দে এব্বারে নবী অলর ঢুইক্কে। ঠিক নে? আরে বাপ রে বাপ, কি মিডে মিডে কথা। আঁর নবীয়ে হদ্দে হতার মিষ্টি, কিন্তু قلوبهم كقلوب الذئاب, ইতার অন্তর ইয়ান বাঘর ঢুইক্কে। হতা হদ্দে নবীর ঢুইক্কে, অন্তর অইবো দে বাঘর ঢুইক্কে। আঁর নবীয়ে হদ্দে শুধু বাঘর ঢুইক্কে ন, وفعلهم كفعل الفراعنة, হাজ কর্ম অইবো দে ফেরোয়ানর মতো। ইত্তেরে এনে লেভেলর সুযোগত আছে দে ন মাতিলে অইয়ে দে, নইলে এগুনর রক্তক্ষয়ী সংঘর্ষ দেইলে গোডা দেশ আগরি থাইবো। তে লেভেলত আছে দে ন মাতিলে অইয়ে দে। وفعلهم كفعل الفراعنة। এগুন জুব্বারে গোজ মারিয়েরে তলোয়ার লই অস্ত্র লই লামি যাইতে 2 মিনিট দেরি গইত্তো ন। ইত্তার এক্কানা লাইন বাছ আছে দে ন মাতিবো অইলে দে। ইতারা ন বুঝর আঁর হতাগুন। উন ওয়াজ গরিদ্দে আবার, উন ওয়াজর বাইরে ন। ইমান ঠিক লাই তাইলে বুঝিবি দে এক নম্বরত ইমান। তে ইমান ইয়ান তো তোঁয়াত্তুন খোঁয়াই দি ফেলিবো। শেষ জমানার হদুয়া ইসলামধারী মানুষ আইবো, কিন্তু প্রকৃত ইসলাম নয়। ইয়াল্লা এগুনরে চোখ কান খুলিয়েরে খেয়াল লাইবে। আল্লাহ আমল গরিবার তৌফিক দোক। আর উগ্গুয়া মলই কুমিল্লার, ইবা আত তুলি দিয়ে। জুমার দিন শুক্রবারে বুঝাইলে, আল্লাহর লগে হতাবার্তা অই গেইয়ে গই, হিন্দু অলরে স্বর্গ দিবো দে ইয়ান, আর আঁরা মুসলমানরে জান্নাতর টিকিট দিবো দে ইয়ান, হত্তর কন্ট্রাক্টর সইতে। যেন জিবরাইলে তার লগে হতাবার্তা গরি ফেলাইয়ে। হেই ফুতে বিয়াস্ত যাইতে কিয়ামত ন চলিবো। উনে বেচে দে বিয়াস্তর টিকিট। ওমা, বিয়াস্তত ইন্দি টিকিট বেচে, 2 দিন বাদে দে ইতে মাইয়াফুয়া উগ্গুয়া লই, দুনোজনর কসুর নাই। ইতে টিকিট আরেক্কান হাডি গলাই গিয়ে দে এডে। আরে হত্তর মুসিবতত ফরি গেলাম লে। এগুনর জ্বালায় হডে যাইয়ুম, এহন বিয়াস্তর টিকিট বেচিল 2 দিন আগে। আরে ফাইয়ে নি আত তুলি দেখাইতো হর। বিয়াস্তর টিকিট ফাইয়ে নি, ইতে 2 দিন বাদে দে ইতে মাইয়াফুয়া উগ্গুয়া লই, উরে নিচর হর, ইতারও নাই, ইবারও নাই। ইতে আঁত্তে ফুছার লর দে, জাহাঙ্গীর হুজুর, ইতে বিয়াস্তর টিকিট বেচিল, ইতে হডে গলাই গেল, আঁই হইদ্দে ইতে টিকিট আরেক্কান হাডি ফেলাই দিয়ে দি। ইতার গানত আঁরা গলাইত ফাইত্তাম ন, হয়তো। কি বিরক্তি লার না? ভালা গরি নিজরে নিজে ওয়াশ গরো, মাথারে ওয়াশ গরো। ফল অই ন যাইয়ো। দাড়ি টুপি দেইক্কো বুলি ধর্ম বিয়ারি এগুনত্তুন চোখ কান খুলা রাইক্কো। ঠিক না? আল্লাহ বুঝিবার তৌফিক দান গরক। এগুনরে ওয়াবি অলে, হেফাজতে ইসলামর মলই অলে চিনি ফেলাইয়ে। ইয়াল্লা মুহিবুল্লাহ বাবুনগরীয়ে হইয়ে। আঁরা সুন্নি অলে শুধু বড় হই দে ন, মুহিবুল্লাহ বাবুনগরী, উই বে, কেরকিট্টা মাছ আর ছুরি মাছ, ছুরি মাছ, কুষ্টিয়ার হারামজাদা। ইবারে ডাইরেক্ট খানকির ফুয়া ডাইকতে বাইধ্য অইয়ে, হেফাজতর আমির মুহিবুল্লাহ বাবুনগরী। কারণ আঁরা সুন্নি অলে বরদাস্ত গরি ন ফারি দে, শেষ পর্যায়ে হেফাজতর মলই মুহিবুল্লাহ বাবুনগরীও বরদাস্ত গরি ন ফারি, ইতারে খানকির ফুয়া ডাইকতে বাইধ্য অইয়ে। হদে কিয়া? হদে যিবা যে মলইর গালদি হইয়ে দে মা খদিজাতুল কুবরা রাদিয়াল্লাহু আনহা ফর্দা ন গরে। ইবাত্তে নামাজ কালাম কিছু ন আছিল, ইবা বেফর্দা আছিল। হযরত ওমর রাদিয়াল্লাহু হনো যুবতী মাইয়াফুয়া ফাইলে জেনা গইত্তো। শেষ পর্যায়ে আঁরা ন, অইন্য ইসলামর একজন মানুষ মুহিবুল্লাহ বাবুনগরী এই হারামজাদারে শেষ পর্যায়ে গাইল দিতে বাইধ্য অইয়ে। তইলে ভাই অল, মুরব্বি অল, হোঁশে আক্কলে কাম গরিবে। যার দ্বারা মসজিদ, মাদ্রাসা, খানকা, আল্লার অলি অলর দরবার রক্ষা অইবো। এইল্লা মানুষরে প্রতিনিধি বানাইবা। ঠিক নে? বঅনর হাম অইলদে, হঅ না, বঅনর হাম পূজা মণ্ডপত, মৌলইর হাম মসজিদত। আচ্ছা, হঅ না, মৌলইর হাম? তো বঅনর হাম যদি মৌলই লই ফেলায়, ইতার মাথা ঠিক আছে না? আচ্ছা। হঅ, আঁরে তো বেশি না গইল্লো। হদ্দুর নিচে লামি গেইয়ে তুঁই চিন্তা গর। হায়, হায়, হায়। যাইয়েরে গোডা হত দূর মৌলই অলে ভাই, যাইয়েরে দুর্গা পূজাত আত তুলি দি। আল্লাহ, এই দুর্গা পূজাত আসতে পেরে তুমি আল্লাহর দরবারে শুকরিয়া আদায় করতেছি। উনি ইমান আছে না গেইয়ে? হত বদনসিবওয়ালা মানুষ, চিন্তা গর গই। এনে লেবেল লাগাই দে, আঁরার দেশর উগ্গা ভাষা আছে, লেবেলে সিরাপ, মাল শরাব। আল্লাহ এগুন জালেম অলত্তুন আল্লাহ আঁরারে হেফাজত গরক। আমিন কঅ না। আঁর চেয়ারম্যান সাবরে দোয়া গরি, রেজাউল করিম নেসার ভাই, আল্লাহ হায়াত দারাজ গরক, ইজ্জতর দরজারে বুলন্দ গরক। বড় গরি আমিন কঅ না। বড় গরি দরুদ শরীফ পড়ো, সালাতুন ইয়া। মাশাআল্লাহ। দরুদ শরীফ পড়েন, সালাতুন ইয়া। بنا دو میرے سینے کو مدینہ، نکالو بحرِ غم سے یہ سفینہ، صلاتن۔ বইয়ো, দুলাল ভাই বইস্যে না? বইয়ো, তইলে শুকরিয়া আদায় গরো। আল্লাহ যেন আঁরারে কবুল গরে মতো। আমিন ন কইলে? বড় গরি আমিন কন। আদব সহকারে বইয়ন। আজিয়ার মাহফিল কবুল, আজিয়ার মাহফিল ধন্য। মারহাবা। বড় গরি কন না, মারহাবা। আঁর ভাইয়র ঘরত খানা ফিনা বড় সুন্দর চইল্যে। আলেম ওলামা অতিথিবৃন্দ অল বেশি মহব্বত দেখাইয়ে, আল্লাহ আঁর ভাইয়রেও কবুল গরক। এক্কান বড় গরি কন না। মাহফিল কবুলিয়ত। আঁর নবী হদ্দে, من حضر مولد النبي صلى الله عليه وسلم وعظم قدره فقد فاز بالإيمان. যে এলাকাত এক্কান নবীর মাহফিল চলে, এই এলাকার মানুষর ইমান তাজা থাইবো। বড় গরি সুবহানাল্লাহ কও। ইমান কি থাইবো? তাজা থাইবো, সম্মান থাইবো। আজিয়ার তারিখ অইতে 1 বছর ফইয্যন্ত জাগা ইয়ানত আল্লাহর রহমত বর্ষণ অনত থাইবো। ইয়াল্লাই আজিয়া গুরুত্বপূর্ণ উগ্গা তারিখ, রজবর 1 তারিখ। আজ মেরাজর চান। এবং 1 তারিখ অইতে 6 তারিখ ফইয্যন্ত খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহির ওরস শরীফ। যিবা উপমহাদেশত যার জবানর খুশবুয়ে 90 লক্ষ মানুষ মুসলমান অইগিল। কে আর এক্কানা বাড়াইত ফাইত্যা তো। যার জবানর তাসিরে 90 লক্ষ মানুষ কি অইয়ে? ইবার নাম খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি। এডে হনো গাট্টি অলে ইসলাম ন দেখায়। এডে ইসলাম দেখায় দে আল্লাহর অলি অলে। অইছে হন নি? এডে হনো গাট্টি অলে ইসলাম ন দেখায়। উন এনে ধর্ম বেচের দে। উন বউত জন বড় বড় মার্ডার কেসর আসামি, চোর, ডাকাইত, গিলটি, ট্যাবলেট বিয়ারি, বেগ্গুন তবলিগত গলে গিয়ে দে, পুলিশে ধরি ন ফারিবার লাই। ডিবি পুলিশে ন ফাইবার লাই, এই দুয়া দাড়ি লাইক্যে দে ভাই, ইতারে মোটামুটি আঁসাইয়েরে তুয়াই ফাইতে কষ্ট অইবো। বেগ গলে গিয়ে দে এডে। উন নিজরে নিজে বাঁচাইবার লাই, কারণ এন ভাবে দাড়ি লাইক্যে দে ভাই। সইদাত ফরি আল্লাহর কাছে আর আত তুলি দিয়ে দেখো তো নাকুত দো ফুরাই দিলে একবার ক্লিয়ার অই যাইতো। দাড়ি উডিয়েরে। তইলে আইয়ন, এই দেশত ইসলাম দেখাই দে অলি আল্লাহ, আল্লাহর বন্ধু অল। 800 বছর আগে আইস্যে দে বাবা শাহজালাল ইয়ামনি মুজাররদি। শাহজালাল ইয়ামনি মুজাররদি 800 বছর আগে আইয়েরে, 700 বছর আগে আইয়েরে আঁরারে ইসলাম দেখাই দে। গাছতলে বইস্যে, আঁরার দেশর উগ্গা ভাষা আছে, মিডে যেডে, আরো বারো, মিডে যেডে। অলি আল্লাহ ইবা বেলায়ত অলা আল্লাহর অলি বাবা শাহজালাল 360 অলির সর্দার গাছতলে যেত্তে বইস্যে, উগ্গা উগ্গরে, যিবা আইয়ের ইবা বাজের, খোশ বাজে দে। যিবা আইয়ের ইবা বাজের। বাজের। এই ইসলাম ইয়ান বাংলার হোনায় হোনায় ঘরে ঘরে ফোঁছাই দিয়ে দে ইবা বাবা শাহজালাল ইয়ামনি, শাহপরান ইয়ামনি মুজাররদি, 360 অলির সর্দার। শেষ পর্যায়ে শুধু সিলেটর মইধ্যে বই ন থাকে। চট্টলার জবিনত আইয়েরে, কোতোয়ালির যিয়ান টার্নিং মোড় আছে, ইয়ানত কদম রাইক্কে, এডে আরেগ্গুয়া মাজার আছে, শাহ সুন্দর রহমতুল্লাহ আলাইহির। কি নাম কইলাম দে? শাহ সুন্দররে দায়িত্ব দিয়েরে কদে, তুই ইন্দি কোতোয়ালিত থাক, আঁই এক্কানা চেরাগি ফাআরত্তুন যাইগই। চেরাগি ফাআরত যাইয়েরে চেরাগ জ্বালাই দি ইসলামের, ইসলাম আবাদ। আঁরার ইসলাম ইয়ান দেখাই দে আল্লাহর অলি অলে। সুবহানাল্লাহ ন কইলে? কিন্তু বড় দুঃখের বিষয়, বড় দুঃখের বিষয়, এক্কানা সুযোগ ফাই ফেলাইয়ে দে, প্রায় 200 অইতে 300-র উঅরে মাজার ভাঙি ফেলাইয়ে। এক্কিনি সুযোগ ফাই দে, ইয়ান আঁই 15 বছর আগে ওয়াজ গরি গেলাম। বাতল অলে হনো হলে বেহলে যদি এক্কিনি সুযোগ ফার, ইতারার প্রধান টার্গেট থাইবো দে আল্লাহর অলির মাজার ভাঙি ফেলন। ঘটনা ইন ঘইট্যে না? ন মাতর কা? ঘইট্যে। মাজার ভাঙি ফেলন। মাজার কা ভাঙিলি? ও জাহাঙ্গীর হুজুর, মাজারত বেদাত চলের। এডে মদ খার, গাঁজা খার, শিরিক গরের দে, মাজার ভাঙি ফেলাই দে। তো মদ যিবা খার ইতারে এনে দুঁরাবি। অইছে হন নি? মদ যিবা খার, গাঁজা যিবা খার ইতারে এনে। তোরে মাজার ভাঙতে কই দে কনের? হদে এন্ডে বেদাতি কাজ কাম চলের দে, ইয়াল্লাই মাজার ভাঙি ফেলাই দে। তো বেদাতি কাজ কাম চলের দে, মাজার ভাঙি ফেলালি তুই এত্ত আর উগ্গুয়া মতম গোঁড়া দিয়েরে 30 ফারা কোরআন শরীফ, ফাআরে ফর্বতে ন গছে দে এইল্যা কোরআন শরীফ ঢাকত রাকি হঅর এক্কান তুলি, ফোয়া উগ্গুয়া যে কাম চালাই দিলি। হেসে হন নি? বলৎকারর 24 ঘন্টা যে তোরা ধরা হর, ইয়ান বেদাত ন অইলো? অইছে ন মাতর নি? ইয়ানল্লাই মুখ ন খুলিলি নে? আইজকাইল উগ্গুয়া মাদ্রাসাত ফোয়া দিতেও মা বাফে ডরার তারার কারণে। হেসে ন মাতর কা? এগুনো কুনো ট্যাবলেট খাই ফেলাইয়ে নি? ইতারারে আর এক্কান বড় গরি কও না। বড় গরি কেন কও না? তইলে চিন্তা গরন। অলি আল্লাহ, অলি আল্লাহ মানি আল্লাহর বন্ধু, অলি আল্লাহ মানি সাহায্যকারী, অলি আল্লাহ মানি মদদগার। আঁর নবী হদে যে এলাকাত উগ্গুয়া সলেহীন আল্লাহর বন্ধু থাইবো, এই এলাকার মানুষ বেহেস্ত যাইবাল্লাই গ্যারান্টি থাইবো। বড় গরি কন। সুবহানাল্লাহ। তিয়াল্লাই আল্লাহর অলিরে অসম্মান গরিবার, বেয়াদবি গরিবার কুনো সুযোগ। من عادى لي وليا فقد آذنته بالحرب। ইবা আল্লায় হদ্দে। যে ব্যক্তি অলি আল্লাহর লই বেয়াদবি গরিবো, আল্লায় তার লই যুদ্ধ ঘোষণা গরি গিয়ে। বাঁচিবার কুনো সুযোগ নাই। ইয়াল্লাই হনো মানুষ আল্লাহর অলির লই বেয়াদবি গরি এই পর্যন্ত শান্তি ফাইয়ে মনে হন না? মনে হন না? একমাত্র কিয়ামত পর্যন্ত মাজার এগুন রক্ষা গরিবো দে, মাজার এগুন রক্ষা গরিবাল্লাই জান দি ফেলাইবো দে, উন একমাত্র সুন্নি অলে। ঠিক নিয়ে? চিন্তা গরো। এতে বিরিয়ানি ভাত বেদাত কইতো। ওরসর বিরিয়ানি ভাত। এ বেদাত কইতে কইতে ভাই, এহন দেদি গোডা বাংলাদেশ বিরিয়ানির দোয়ান অই গিয়ে গই। বুইজ্জো? যিন্দি যাইবা যাও, ওরস বিরিয়ানি, মেজান বিরিয়ানি। এ বেদাত কইতে তো আঁর ফুতাইন দে দে, গোঁড়া দি দি গলার দে। বুইজ্জো? বুলন না হনো? এক্কান বড় গরি কও না। সালাতুন ইয়া। মহিমা তোমার অসীম অপার, মহিমা তোমার অসীম অপার। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, মহিমা অসীম অপার, মহিমা। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। সালাতুন ইয়া। বহু শতবার ফুলসিরাত পার কেমন করে উঠে বোঝা হলো ভার, চরণে লুটিয়ে বলি বারে বার, চরণে লুটিয়ে বলি বারে বার, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, মহিমা তোমার অসীম অপার। আলহামদুলিল্লাহ, সালাতুন ইয়া। আল্লাহ আঁরারে কবুল গরক। খাজা গরিবে নেওয়াজ। বাফের কিনাদ্দি, মার কিনাদ্দি হাসান আর হুসাইনি বংশধর। খাজা গরিবে, যিবার মৃত্যুর টাইমত কপালর মইধ্যে কোরআন শরীফের আয়াতের মতো লেখা উডি গেইয়ে, খাজা হাবিবুল্লাহ, মাতা ফি হুব্বিল্লাহ। এইল্যা গরি আল্লাহ খাজা গরিবে নওয়াজরে কবুল গরি দে। বড় গরি হঅ না। বাবা খাজা গরিবে নওয়াজ। যার জবানদি 90 লক্ষ মানুষ কি অইয়ে? মুসলমান অইয়ে। জাহান্নামিত্তুন জান্নাতত গলাই দে। ইবার নাম খাজা গরিবে নওয়াজ। ইতিহাস উন লাইত দিন হইলে শেষ অইতো ন, মাসকে মাস হইলেও কি অইতো ন। শেষ অইতো ন। এনে হয়েকখান মূল হতা হই দি, ইমান তাজা গরিবার লাই, আঁরারে আঁরা দামি গরিবার লাই। এগুন তো দামি আছে আজীবনর লাই। খাজা গরিবে নওয়াজ 14 বছর যেত্তে বয়স অইয়ে, খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি, হ বছর? 14 বছর। বাফ বড় আলেম আছিল। খাজা গরিবে নওয়াজর বাফ বউত বড় আলেম আছিল। ইবায় ফোয়ারে হদ্দে, ফুত, তাঁরাত্তে দুইয়ান ফলর বাগান আছিল, আপেল আঙ্গুরর বাগান। গরিবে নওয়াজ মানি গরিব ন, ইবা গরিবর দরদি আছিল দে। গরিবর দরদি, ইয়াল্লাই নামের ফিছে লকব অই গেইয়ে দে, খাজা গরিবে নওয়াজ, গরিবর দরদি। ইবার উগ্গা বড় হেকমত আছে, অনে হইয়ুম। 14 বছর বয়স যেত্তে অইয়ে, দুইয়ান আপেল আঙ্গুরর বাগান, বিশাল। তো বাগানত বাফর লগে ঢুইক্কে আওলাদে রসুল, খাজা গরিবে নওয়াজ। উগ্গা ফোয়া চাডাই আছিল বাগানত, বিছাই দিয়ে। বালতি আছিল, কুয়াত্তুন ফানি তুলি আব্বাজানে উজু গরের, খাজা গরিবে নওয়াজে উজু গরের। জামাতে নামাজ ফরের, হডে? ফলর বাগানত। হঠাৎ গরি খাজা গরিবে নওয়াজর আব্বাজান ফোয়ারে হদ্দে, "ও ফুত, মনে হদ্দে আর বেশি দিন বাঁইচতাম ন ফাল্লা।" খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি হদ্দে, "আঁর বাফে ইয়ান কি হর?" হদ্দে, "ফুত, মনে হদ্দে বেশি দিন, তুঁই তোঁয়ার মারে লইয়েরে সুন্দর গরি থাকিবে। বাফে যে জিনিসুন মসলা মসায়েল তোঁয়ারে কোরআন হাদিস শিখায়, এগুন মাথাত রাখিবে।" খাজা গরিবে নওয়াজ 14 বছর বয়স চলের। ফোয়া বুদ্ধি ন অইয়ে না? চিন্তা গরের খাজা গরিবে নওয়াজ, আঁর আব্বা কি হতা হর? ফোয়ারে আত ধরি ধরি বাড়িত লই যাইতে লইতে অসুস্থ, গজর উডি গেল গই। দে বেশি দিন ন থাকে, খাজা গরিবে নওয়াজর আব্বাজান দুনিয়াত্তুন পর্দা গইল্লো। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ন মাইত্তো না। হাঁদের না? বড় গরি হঅ না। খাজা গরিবে নওয়াজ হদ্দে, আঁর আব্বা তো আঁরে দাগা দি গেল গই। মারে বেড়াই ধইরগে মেহনূর। ও মা উম্মুল ওয়ারা, আঁর আব্বা আঁরে হতা হই হই এইল্যা দুনিয়াত্তুন গেল গই দে না। তুঁই অহন আঁরে ফেলাই যাইবা গই নিয়া? মায়ে হদ্দে, ফুত, কুল্লু নাফসিন যায়কাতুল, হার মওত হঁত্তে আই যাগই হইত ফাইত্তাম ন। 5 মাস ন যায়, 5 মাস 16 দিন মতান্তর। মাত্তো শরীলত অসুস্থতা আই গেইয়ে গই। ও ফুত, তোঁয়ারে দোয়া গরির, আঁর বংশর উগ্গা ফোয়া তুঁই, খাজা গরিবে নওয়াজ। মাও কলমা ফরি দুনিয়াত্তুন গেইয়ে গই, লা ইলাহা মুহাম্মদ। 14 এবং 14.5 বছরত মাও পর্দা গইল্লো, আব্বাজানও গেইয়ে গই। খাজা গরিবে নওয়াজ বড় চিন্তার মইধ্যে ফরি গেল গই, মা কেনে গেল গই, বাপ কেনে গেল গই। আঁই তো বেসাহারা অই গেলাম গই, ঘরত আর ফরান টিকের না? গেইয়ে গই বাগানত। আফেল আঙ্গুরর বাগানত যাই খাজা গরিবে নওয়াজ বাফর স্মৃতি বিয়াগ্গুন খিয়াল ফরের, হোন্দি কেন গরি গিয়ে ন ফরি গিয়ে। ছাডাত বইস্যে দে, চোগর ফানি ছাড়ি দিয়ে, কেউ নাই। নমাজ ফরার ফরে আল্লার হাছে হাত তুলি দিয়ে, খাজা গরিবে নওয়াজ হাত তুলি দিলেন, আল্লাহ, আঁর বাফরে লই গেইয়ো গই, আঁর মাওরে তুঁই লই গেইয়ো গই। এহন আঁই একালা ঘরত গেলেও আঁর ফরান ন টিকের। অনত্তে এনে মওত খুঁজন মানা, মৃত্যু খুঁজন কি? মানা। তবু আঁর মা বাফ যেহেতু লই গেইয়ে গই, আঁত্তু হনো মিক্কা গম ন লার, তুঁই খোদাত্তু যদি গম লাগে, আঁরেও লই যও গই। হারে হদ্দে? যদি তোঁয়াত্তে আঁরে নিতো মনে ন কঅ, আঁর লাই এন উগ্গুয়া মানুষ ঠিক গরি দঅ, যিবা আঁর অন্তরত শান্তি দিবো। অনরা হনো ঘুমর ওষুধ হাই আইস্যো না? তো বড় গরি কঅ না। সুবহানাল্লাহ, বড় গরি কঅ না। আরো বড় গরি কঅ। সুবহানাল্লাহ। বুখারী শরীফর 30 ফারা, লাস্ট ফারাত আছে। উগ্গুয়া সুবহানাল্লাহ, উগ্গুয়া আলহামদুলিল্লাহ শরীফ, উগ্গুয়া দরুদ শরীফ যদি আল্লায় কবুল গরি দয়, বাইনাস সামাই ওয়াল আরদ, আসমান জমিনর খালি জাগা ফরিফুর্ণ অই যাইবো গই বিলে হদ্দে। উগ্গুয়া সুবহানাল্লাহ, উগ্গুয়া আলহামদুলিল্লাহ যদি কবুল গরাইত ফারগো, কিয়ামতর দিন মিজানর ফাল্লা ফরিফুর্ণ অই যাইবো গই। ইল্লা সুবহানাল্লাহ, আলহামদুলিল্লাহ বলতে থাকবেন, গুনাহ ঝরতে থাকবে, ইজ্জত বাড়তে থাকবে। হোয়া ফরে ন বা? বড় গরি হইবা দে না। লাভ ন দেইখতে লাইগ্যো দে, ন চিল্লাইতে লাইগ্যো দে। আঁই মাঝে মাঝে ওয়াজত হই দে ন না, হনো উগ্গুয়া বুড়া মানুষরে যদি হয়, এসপিয়ার ডেট গিয়ে গেলে বুড়ো, অ যেডা আঁর চইলর বস্তা আলগাই দঅ, যেডা হদে সাইটো। বস্তা আলগাইম দে বল ইবা এহন আর নাই। হদে অ যেডা ইয়ান হই দে না, বস্তা ইবা তোঁয়ারে দি ফেলাই। হদে তইলে তুই সাইটো। কিছু। এতন আলগাই দিতো হই দে আলগাই ন ফারের, ইয়া দি ফেলাই দে এসপিয়ার ডেট আই গেইয়ে গই। লইয়েরে বাইর যাইবো গই। অনরার এহনো বাতাস ইবা ফেই আঁত্তে লাগেদ্দে। নইলে সুবহানাল্লাহ হইতে কেনে দেরি অর? বড় গরি হঅ সুবহানাল্লাহ। ইবা এনে সুন্দর আওয়াজ অইয়ে। আল্লাহ খুশি অই গিয়ে গই। আর নুরুন নবী মদিনাত্তুন খুশি অই গিয়ে গই। হ্যাঁ, খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি 14, হঅ না 14, 14.5 মাও গিয়ে গই, বাফও দুনিয়াত্তুন পর্দা মোবারক অইয়ে। খাজা গরিবে নওয়াজ হদে আঁত্তে শান্তি ন লার, ঘরত গেলেও শান্তি ন লার, বাগানত আইলেও। এন উগ্গুয়া মানুষ আঁর হাছে ফাটাও, যিবা আঁর অন্তরত কি দিবো? শান্তি দিবো। শান্তি ন ফাইলে মানুষ ইবা বেশি দিন ন ঠরে তো। ইবা অস্থির অস্থির ভাবে একদিন দুনিয়াত্তুন যাইগই। খাজা গরিবে নওয়াজ বাগানত ঘুইত্তে ঘুইত্তে বাগানর এক্কান গেইট আছিল। গেইটর ঢাকত যাই দরজা ধরি থিয়াই লইয়ে। হত্তুন উগ্গুয়া মানুষ আইয়ের। এব্বেরে ঘামে টামে ভিজাইন্নে, হঅর সুরত উন্নত ন, চেহারাগান বেশি সুন্দর জ্বলের। আঁরার দেশর উগ্গুয়া হতা আছে, নেককার অইলে বদনে দেহা যায়। নেককার অইলে বদনে দেহা যায়, চেহারায় বুঝা যায়। খাজা গরিবে নওয়াজর ফলর বাগানর গেইটর দরজাত আই থিয়াইয়ে। খাজা গরিবে নওয়াজ হদে ইবা মুসাফির অইবো। ইবা কি অইবো? কমপক্ষে ইবারে বোয়াইয়েরে ছাডার মইধ্যে বোয়াই, আঁরার তো আফেল আঙ্গুরর বাগান। দুয়া চারগুয়া আঙ্গুরর থোয়া যদি হাবাইত ফারি, অন্তর খুশি অইলে আঁর লাই দোয়া গরিবো। দোয়া গরিবো। সালাম দিল। কিন্তু ইবা বড় উগ্গুয়া আল্লার অলি। যে কুনু উসিলা দি আল্লায় ফাটাই দে। ইবার নাম অইলদে হযরত ইব্রাহিম কান্দুজি রহমতুল্লাহ আলাইহি। সুবহানাল্লাহ। আইয়ুন, আইয়ুন, অনরা মুসাফির ডিক্কা লার। আইয়ুন, বইয়ুন, ছাডাইত বইয়ুন। আঙ্গুরর থোয়া হইবা সুন্দর ফাক্কে লাল অইয়ে। এইল্লা ছিঁড়িয়েরে দুইটা আনি সামনে দিল। হদে অনে হঅনত থাকন নি? আঁই খাজা গরিবে নওয়াজ আঁর মনর হতা উন অনরে হঅনত থাকি। আমার মনের কথাগুলো আপনাকে বলতে থাকি। বউত হতা হইলে আলগা অই যায়, ভিতরে কি অই যায়? আলগা অই যাগই। আলগা অই যায়, ঠিক নিয়ে? অই, এইল্লা বউত মাইয়াফোয়াল আছে। ঘরর ফুতর বউঅর হতা ইক্কা মজিম আরেক বেডিরে বুঝাই ন ফাইল্লে ইতির ভাত হজম অইতো ন। বুঝছো? এইল্লা বউত মাইয়াফোয়াল আছে। ফুতর বউঅর হতা ইক্কা মজিম বুঝাই। আছে না? আছে না, অ না? ইয়া শীতকাল চলের দে না, না? দুই চাইরগো মাইয়াফোয়া একসাথে এক লাগাত বইস্যে। উইবা ঘরত্তুন যাইয়েরে ইন্দি বইবো দেরি। ঘরত ফানা বাট্টা লই বই, ফানা 1 কিলি আধা দিয়েরে ভালা গরি গলাইয়ে। ফুতর বউয়ে ঘরত ঝাড়ু দের। উবা হদ্দে, "ও বউ, তুঁই হাম গরো নি, আঁই এক্কানা আঁডি আই।" ফানা 1 কিলি দি আর 1 কিলি আতত লই ইক্কা গেইয়ে। দেদ্দে আড্ডাখানা উগ্গো। ন মাতর কা? মাইয়াফুয়া এইল্লা দল আছে তো। ইবা যাইয়েরে ফোঁছি ন ফারে, অত্তুন দলত্তুন উগ্গোয় মাতি উডিল, "ও বা সালামার মা।" হদে কি? হদে ইবা তোর বউ আইন্নস দে না? এইসো। তুই ইবা ফুতর বউ আইন্নস দে না? হদে কিয়া? হদে আঁর সালাউদ্দিনর অর বাড়িত এক এক মোলা দিয়ে দে গালত গলাই ন ফারির। এক এক ডুঁই ফিডা দিয়ে দে ভাই। হাইয়েরে লই ন ফারির। ইবার ইয়া মাথা লড়াই দিয়ে না, ইবাত্তে তো খিয়াল ন আছিল। এক মোলা দিয়ে দে গালত গলাই ন ফারির, এত অত ডুঁই ফিডা। শীত ফিডা দিয়ে দে। অবুক ছঅল উগ্গা দিয়ে দে, অবুক আঁড্ডি ন বাজের। ইবার মাথা লড়াই দিয়ে না। ইবার ন বইয়া ভাই আবার দিয়ে দুঁর। ফান্ডান ফেলাইয়েরে। ইয়া চ। এক্কান শান্তির সংসাররে সামাইন্য মোলার লাই অশান্তি গরি ফেলার দেইল্লা বউত মা বইন অল আছে না? ওবা মা বইন অল, হান ফাতি ওয়াজ হুনো। ইবা ঘরত যাইয়েরে আবার ফানা বাট্টা লই বইস্যে। বউয়ে, ফুতর বউয়ে উনে ফান ফান। অর অলত্তে তুন বাইক্কা হাম নাই। ইবা উনে ফান ফান। আঁর বিয়াইনে মনে হদ্দে ফরি গেইয়ে ডুঁই ফিডা দিবার লাই। আঁর বিয়াইনে মনে হদ্দে ফরি গেইয়ে দে মোলা দিবার লাই, ছঅল দিবার লাই। ইয়া বাজাই দিয়ে না? এক্কান শান্তির সংসাররে সামাইন্য মোলার লাই অশান্তি গরি ফেলার দে। ভুলর ফাল্লা। ও বউ, রিয়লরে কইদ্দে, তোঁয়ার মা কি মোলা কি ফেডে লই ন খা না? ডুঁই ফিডা ন খা না? এই সামাইন্য মোলার লাই, গলার লাই যে গোডাক্কান সংসার নষ্ট গরি দিলি। আঁর উগ্গো নিজর এগানা, নাম ন কইদ্দে, আঁর উগ্গো নিজর এগানা। মাইয়াফুয়া বিয়া দিয়ে দে 3 মাস ন অয়। বিয়াইর বাড়িত মাইয়াফুয়ারে চাইতো গেইয়ে দে। বিয়াইনে দাফে দাফে মোলার লাই এদ্দে ডুঁই ফিডার লাই এন পজিশনে ইবারে হতা কইয়ে দে। ও বিয়াইনে হদে, আঁই তো মাইয়া বিয়া দি দে হজ্জদার বেশ অই গেইয়ে গই, কিস্তি লই, এই লই, হেই লই। ইবা বুঝিবার? বিয়াইন ইবা তো ন বুঝের, ফোয়া বিয়াই তো ইবা ফাক্কা অই গেইয়ে গই। আরে বাপ রে বাপ, ইবারে এন হোয়া হইয়ে দে ভাই। ইবা বাড়িত দূরে সিনা ধরি আইস্যে দে। আঁর বিয়াইনে কেন আঁরে এইল্লা বেইজ্জত গইল্লো। এই সিনা ধরি আইস্যে দে দূরে দুনিয়াত্তুন গেইয়ে গই দে। আঁই নিজে জানাজা ফরাই দে। গোডা এলাকা হবর অইয়ে। ডুঁই ফিডা এদ্দে মোলার লাই বেইজ্জত গরি গেইয়ে দে বিয়াইনরে। ওনারার জীবনত দুঃখ ন না? ওবা হঅ না। ইয়াল্লা বিয়াইন অলরে কইদ্দে। এহন তোঁয়ারাত্তে ফিডা ইক্কে ইক্কে বানা ফইত্তো ন, লাস্তাত এহন আঁরার মরত ফোয়া অলে ডুঁই ফিডা বেচের। হগ্গুয়া আনি আইক্কা মজিম গালদি গলা দিবি। খা আইক্কা মজিম। তো ফরিয়ার মাইয়াফোয়ারে লই ডিস্টার্ব ন গরিস। মোলা এক গাট্টি আনি চাইর মিক্কে গিরি দিবি। হবি যিবা খাইতো মনে হয় ইবা খা। বাজি বাজি খা। এ ফোয়া অলরে কইদ্দে। হবি আঁর বউরে ন জ্বালাইস, মোলাত্তুন খা। উন দরকার না? সমাজর লাই দরকার না? ইয়ার লাই ওয়াজ ইয়ান গরি দিলাম দে। কিন্তু ওয়াজ চলে দে খাজা গরিবে। ইয়ান খিয়াল রাইক্কো, ইয়ান মাঝে মাঝে কিছু আগাছা আঁড়ি ফেলিলে গোছা ঠিক থাইবো। তইলে আইয়ন, ইবার আঙ্কুর খাবার না? ইবা আল্লার অলি। আইজো খাজা গরিবে নওয়াজ ধরি ন ফারে। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি এক্কান এক্কান হতা বুঝার, ইবা উগ্গুয়া উগ্গুয়া ছিঁড়ি ছিঁড়ি হার। বেশ হতক্ষণ হতা বুঝাইয়েরে অন্তরগান কি অইয়ে? আলহা অইয়ে। আলহা অনর ফরে উবা হদ্দে ইব্রাহিম কান্দুজি রহমতুল্লাহ আলাইহি, ইবা হদ্দে উবা, অনর বাড়ি হডে, ঘর হডে, ঠিয়ানা হডে, হইত ফাইত্তাম ন। অনর চেহারা মুবারকে হবর হদ্দে, তুঁই একজন আওলাদে রসুল। তুঁই একজন আওলাদে রসুল। উবা হদ্দে, আঁই নবীর বংশধর। তইলে আঁই ফইর মানুষ, তুঁই আঁরে বড় মহব্বত গরি আঙ্কুর খাবাইলা, আপেল খাবাইলা। আঁই তুঁয়ারে এইল্লা কিছু খাবাইম না, তেইল্লা কিছু নাই। তবুও তইলে উগ্গুয়া আছে, হনে হন টাইমত আঁরে লুটি উগ্গুয়া দিয়িল। কি? আঁই আদ্দান খাইলাম আর আদ্দান এডে রাক্কিলাম ফাল্লা। আত দিয়েরে আত গলাইয়ে তইলার ভিতরে, দেখে দে অবা লুটি বেশি দেরি অইলে শক্ত অই যাতো। এসে হন নি? ইবা হদ্দে, ধরো অবা, আঁত্তে আর কিছু দিবার নাই। তোঁয়ার হতাবাত্তারা উনি আঁর মন খুশি অইয়্যে দে ইয়ান দি। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি হদ্দে, ইবারে ফরিষ্কার গাছত্তুন ছিঁড়িয়েরে আঙ্কুর হাবাইলাম, ইবারে কি দেছ? এক্কান লুটি, ইয়ান গালত দেতে দিয়ো ভাই, ইয়ান এই মাথাত্তুন এই মাথা যার তো, ইয়ান নরম নঅর। বুইজ্জো? লুটি ইয়ান কি নঅর? নরম নঅর। আঁই এইল্লা এক্কান হতা হইলাম আর একবার। নয়া বিয়া গরি কিন্তু হউর বাড়িত গেইয়্যে দে। হডে? হউর বাড়িত। তো নতুন হউর বাড়িত যেত্তে গেইয়্যে, মাইনতুয়া যা শক্ত ন অইবো? এইসে হঅন নি? দুলুয়া ইবার মাইনতুয়া যা কি অইবো? নতুন হউর বাড়িত গেইয়্যে দে। হউরিয়ে হদ্দে, নিজর মাইয়াফোয়ারে হদ্দে, তোর জামাইরে হইল্লা গরি লুয়াই দেয়া ফরে, হাবা ফরে হাবা গই। আঁরা যা গরা ফরে গরি দি ফেলাই। ইতে একবারে গোস্তর ফেঁলা, গরু গোস্তর ফেঁলা দিয়ে ঢালি। আইচ্ছা মজিম। ঢালি যেত্তে দিয়্যে ভাই, গোস্ত এক্কানা সিদ্ধ কি অইয়্যে? হম অইয়্যে। হম অইয়্যে, উইতে গালত দিয়্যে রে ভাই, ইয়ান লই যুদ্ধ চলের। বুইজ্জো? জামাইয়ে জিনিস ইয়ান গালত দি হতন এই মাথা আনের, হতন এই মাথা আনের। তো শক্ত। এডে শক্ত ইয়ান চাবাইতে চাবাইতে বউঅরে হদ্দে, ইয়ান কি দিয়স দে আঁরে? উন তো ভালা গরি শুদ্ধ ন অয়, সিদ্ধ ন অয়। তো বউয়ে হদ্দে, উন গম ন লাইলে ইয়ান ফেলাই দঅ না, আর এক্কান লঅ না। গালত্তুন এইল্লা লইয়েরে ফেলাই দেদ্দে। তার উগ্গুয়া শালি, হঅ না কি? আলি হঅ দে এরি। ও দুলাভাই, আঁরে ফেলাই হাই ফেলাইতে লাইগ্গো দে না? আরে বাপ রে বাপ। বউঅরে হদ্দে ন মাতি থাক তইলে। ইতে গালত্তুন বউত যুদ্ধ গরি গিয়ে, ইয়ানরে আবার সুরকার মইধ্যে ডুবাইয়্যে ভাই। হদ্দে বইন, তোল্লাই বুলি গিলা ন যার, বুইজ্জো? তোল্লাই বুলি ভিতরে ন যার, ইক্কা আইছে। বুইজ্জো? ওবা দুলাভাই অল, সুযোগ ফাইলে হাম ইয়ান চালাইত্তার নি চাইয়ো। হদ্দে ধর ইয়ান হা, উইবা তো এব্বারে সুরকাত যেত্তে গলই ইয়ান লইছে মিক্কা ন অইয়্যে না। এব্বারে গালত দিয়ে মত্তর সডর গরি গলি গিয়ে গই। হদ্দে দুলাভাই, একবারে হাজার গানত্তুন এক্কান বাছি দিয়স। গোস্ত ইয়ান বেশি গম লাইগ্গে। হদ্দে গম ন লাইবো না, ইয়ান লই আঁই হম যুদ্ধ গরি নে। কিন্তু তো গম ন লাইগ্গে কিল্লাই, তোরে তো ফাইত গরিয়েরে দি। তোত্তু ইয়ান গম ন লাইগ্গে। ইয়ান যা যুদ্ধ গরা ফরে, আঁই এনা গরি। ইয়াল্লাই ওবা আলি অল তাইলে দুলাভাইয়ে দিলে সতর্ক গরি হাইয়ো। ইতে হইল্লা গরি ইয়ান তুই আইজো হই ন ফারর দে। আইচ্ছা, ইয়ান লসালু এক্কান হতা হইলাম। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাই, ইব্রাহিম কান্দুজি রহমতুল্লাহ আলাই, এক্কান কি দিয়ে হইলাম দে? লুটি। ওবা গালত দঅ। শক্ত লুটি। গালত দিয়ে দে, ইক্কাত্তুন ইক্কা যার। ইব্রাহিম কান্দুজি রহমতুল্লাহ আলাই হদ্দে, অবু কিবা, আঁই গেলে গই তুঁই লুটি ইয়ান ফেলাই দিবা। ইবাত্তে জানা অইয়্যে, আঁই গেলে গই লুটি ইয়ান ফেলাই দিবা। কারণ তোঁয়ারে ইয়ান লুটি ন দি, মনে মনে হদ্দে ইয়ান এক্কান নিয়ামত। বড় গরি হঅ না। সুবহানাল্লাহ। ধরো, এক গলস ফানি হঅ, লুটি ইয়ান দি এক গলস কি হঅ? ফানি হঅ। ফানি যেত্তে হাইয়্যে লুটি ইয়ান ফেট মোবারকত আই গিয়ে গই। রুটি এটা পেটে আসার সঙ্গে সঙ্গে খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাই, 14.5 বছর বয়স চলের, এই ফাগল আঁরে কি হাবাই দিল, এই মুসাফির আঁরে কি হাবাই দিল, এই সামাইন্য লুটি ইয়ান ফেডত আইয়নর দের, উজকুরুল্লাহ, দেখতে তো সমস্ত শরীরের পশমে পশমে জিকির শুরু হয়ে গেল। তইলে ইয়ান লুটি ন, ইয়ান বেলায়ত। বেলায়ত। ইয়ান লুটি ন, বেলায়ত। জিকির, জিকির চলের, বাগান গম ন লার, বাড়িঘর ভালা ন লার, মনে চাদ্দে হনো আল্লার অলির দরবারত যাইবো গইল্লাই। তইলে বেলায়তর জিনিস দি ফেলাইয়্যে না? আইচ্ছা হঅন নি? অবু কিবা আঁরে ইয়ান কি হাবাই দিল হইয়েরে ইক্কা গরের দে। আছে না? গেইয়্যে গই। লারা দিয়েরে গেইয়্যে গই, আল্লার হাছে ফরিয়াদ গরি দে, এন উগ্গুয়া মানুষ আনি দঅ, যিবা আঁর জীবনরে কি গরি দিবো? ফরিবর্তন। উইবা গেইয়্যে গই, ইব্রাহিম কান্দুজি রহমতুল্লাহ আলাই গেইয়্যে গই। ইবা তরাতরি বাগানত্তুন বার অই গেল গই, খাজা গরিবে নওয়াজ বাড়িত গেইয়্যে, বাড়িঘর গম ন লার। অলাত অলরে ডাইক্কে, চাচা অলরে ডাইক্কে। ও বা, আঁই আর বাড়ি ঘরে থাইকতাম ন। তো হডে যাইবি? আঁই ন হনো আল্লার অলি অলর দরবারে যাইয়ুম গই, নইলে হনো এলমর জগতত ঢুইক্কুম গই। উচ্চ স্বরে বলুন সুবহানাল্লাহ। বাড়ি বেচি ফেলিল, বাড়ি বিক্রি গরি দিল, টিঁয়াগুন থইলাত লইয়ে খাজা গরিবে নওয়াজ। বাগান বিক্রি গরি দিল, বিক্রি গরি টাকা ফইসাগুন হডে লইয়ে? থইলাত লইয়েরে এক্কান বাফের চাডাই আছিল, ইয়ানরে বডি লইয়ে, নামাজ ফইত্তো দে ইয়ান। উগ্গা বালতি আছিল বাফের স্মৃতি, এই জবানাত, ইবারে আতত লইয়ে। এগুন লইয়েরে যে মাদ্রাসাত তাঁই লেখাফরা গইত্তো সাজিস্তান কান্দাহানত, বাড়ি হডে? সাজিস্তান কান্দাহান, ইরানের ফাশাফাশি খাজা গরিবে নওয়াজর বাড়ি। সাজিস্তান কান্দাহানত যাইয়েরে যে মাদ্রাসাত লেখাফরা গইত্তো খাজা গরিবে নওয়াজ, মাদ্রাসাত যাই ফোঁইছ্যে, থইলা ফুরা টিঁয়া ন? এই যে হন নি? থইলা ফুরা টাকা। হুজুর অলে হদ্দে, "বা মঈনুদ্দিন, তোঁয়াত্তে কি অইয়ে?" "হুজুর, গেরাম ছাড়ি যাইয়ুম গই। এডে এক থলি টিঁয়া আছে, যেগুন মাদ্রাসার এতিম মিসকিন ফোয়াছা আছে, এবং মাদ্রাসার জন্য আমি এই টাকাগুলো আমার মা বাবার ইসালে সওয়াবের জন্য দিয়ে গেলাম।" দি ফেলি। তে নিজে টিঁয়া ফইসা ন রাকে, বেগ্গুন দি ফেলি। তাঁর উগ্গা হুজুরে বেশি মহব্বত গইত্তো খাজা গরিবে নওয়াজরে। "ও মঈনুদ্দিন, তুঁই যে যাইতে গেলে গো, আতত চাডাইগো আছে দে আর বালতিও আছে দে, আঁরে দি যঅ না। আঁই আওলাদে রসুলর স্মৃতি হিসাবে ঘরত রাই দিয়ুম।" এ চাডাই এদ্দে বালতি উগ্গা ওস্তাদরে। হডে যাইবা মঈনুদ্দিন? হদ্দে হুজুর, হইত ফাইত্তাম ন, রওনা দি। রওনা দিয়েরে ভাই, হাঁটতে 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 গেরাম পাস অই গেইয়ে গই। জাগা পাস গরি ফেলাইল, জামা পাস গরিয়েরে বোহারা আই গেল গই। বোহারা নামক এক্কান জাগাত আই গেইয়ে গই। দেকের দে উগ্গা বড় আলেম, ফোয়া অলরে দরস দের। হযরতে ইসমাইল বোহারি রহমতুল্লাহ আলাইহি। কি দের? দরস দের। ইবা, ও ভাই, কে কে ন যাইয়ো, অনে মঈনুদ্দিন, অয়, আওলাদে রসুল, হদ্দে অয়। অনত্তু যুদি এলম শিখতে মনে হঅ, কোরআন হাদিসের, আঁর দরবারত থাকিত ফারিবেন। সুবহানাল্লাহ। আজিয়াত্তুন তোঁয়ার অভিভাবক আঁই। খাজা গরিবে নওয়াজ হদ্দে ইন্দি উগ্গা সুযোগ আছে। তে দরবারত 2 বছর থাকিল, 2 বছর থাকি কোরআন হাদিস কিতাবের এলম অর্জন অইল। 2 বছর অইয়েরে তে দরবারত আর গম ন লার। হদ্দে হুজুর, আঁরে বিদায় দঅন, আঁত্তু আর ভালা ন লার। তইলে 14.5 বছর বাদে বার অইয়ে, ইন্দি 2 বছর, হত অইয়ে? 16.5 বছর। 16.5 বছর অই গিয়ে গই। 2 বছর ফরে আঁডেদ্দে, শুধু আঁডেদ্দে। বউত জাগাত তে মঞ্জিল গরি গিয়ে, শেষ ফজার আই গেল গই নিশাপুর এক্কান নামক জাগা। কি নাম কইলাম? নিশাপুর। আইয়েরে গাছতলে বইয়েরে চিন্তা গরের, হুইক্কে যাইয়ুম? হডে যাইয়ুম? হডে গেলে শান্তি ফাইয়ুম? গাছতলে বই বই চিন্তা গরের, দেখের দে ভাই, আঁরা জুলুস যাদ্দে যেইল্লা মানুষ মিছিলে মিছিলে যার, এইল্লা হদু মানুষ রাস্তা ইবাদি যার। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি গাছতলাত্তু চিন্তা গরের দে এগুন যার হডে? এইল্লা মিছিলে মিছিলে মানুষ এগুন। উগ্গারে ডাকি ফুছার লদ্দে, ভাই, হডে যর? হদ্দে ফিরের বাড়ি। কির বাড়ি? হদ্দে ফির ইবা কেন? হদ্দে যিবা আত তুলিলে মানুষর মনর মকসুদ ফুরা অই যাগই। খাজা গরিবে নওয়াজ হদ্দে লাইন তো আঁত্তু লওয়া ফরিবো। যিবা আত তুলিলে দোয়া কি অয়? কবুল অই যাগই। তাড়াতাড়ি খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি তারার ফিছে আঁডা শুরু গইল্লো। আঁইটতে আঁইটতে দেখে দে বিরাট এক্কান ময়দানত বড় বড় এই যুগর বড় বড় বুজুর্গ আলেম অলে বয়ান দের। বড় বড় বুজুর্গ আলেম অলে কি দের? খাজা গরিবে নওয়াজ হদ্দে এই টাইমত তো আঁরে কেউ ন চিনে, আঁইও মাহফিলর এক কোনাত ফিছদি বই গেলাম গই। ওয়াজ শুনের, কিন্তু এই দরবারে যিবা ফির সাব ওসমান হারুনি রহমতুল্লাহ আলাই, ইবা হুজারা মুবারকত বইঢা আছিল। কিন্তু আল্লার অলি অলত্তু বেলায়েতর চোখ আছে তো। উন ন মাতর কা? আছে। আহা। খাদেমরে ডাক দিয়ে উসমান হারুনি রহমতুল্লাহ আলাই, "ও বা, میں نظر میں دیکھتا ہے، یہ مجلس میں اولاد رسول حاضر ہے۔" খাদেমরে হদ্দে, আঁই নিজর চোগে দেখিদ্দে, মাহফিলত উগ্গা আওলাদে রসুল আইস্যে। আজি বউত বছর বাদ আঁর মজলিস ধইন্য অই গিয়ে গই। সুবহানাল্লাহ। محبت لے کر لے آؤ۔ ইবারে মহব্বত গরিয়েরে লই আইয়ো। হাদেমে হদ্দে, এডে হাজার হাজার মানুষ, আঁই ইবারে চিন্নুম কেনে? এডে হাজার হাজার মানুষ, চিন্নুম কেনে? ইবা হদ্দে সাজিস্তান কান্দাহানত্তুন মানুষ উগ্গুয়া আইস্যে দে, ইবার নাম মঈনুদ্দিন। এদ্দুর হইবে। যা। হাদেমে ডাক মাইল্লো, ওবা, সাজিস্তান কান্দাহানত্তুন উগ্গুয়া মানুষ আইস্যে দে, যার নাম মঈনুদ্দিন। এইল্লা মঈনুদ্দিন বউত নাই নে? উইতে হদ্দে আঁর বাড়ি যেডে অইবো গই, ফিরে যেতে ডাক দিয়ে, তইলে মঈনুদ্দিন অই দইয়ে, বাড়ি হডে অইবো গই। এই টানত কমপক্ষে ফিরের কাছে আঁরে কেউ লই যাইবো গই। এইল্লা হউগ্গুয়া মঈনুদ্দিন থিয়ে গিয়ে গই। উইবা হাদেমে চিন্তা গরে দে মঈনুদ্দিন লাইবো দে হবো। বুইজ্জো? এডে এত অই গেলে তো আঁই অইতো ন। আবার গিয়ে ওসমান হারুনি রহমতুল্লাহ আলাইহির কাছে, হুজুর, এইল্লা মঈনুদ্দিন বউত জন দাঁড়িয়ে গেলেন, হারে ডাইক্কুম? এহন ওসমান হারুনি রহমতুল্লাহ আলাইহি হদ্দে, মঈনুদ্দিন যিবা আইস্যে সাজিস্তান কান্দাহানত্তুন, যার বাফর নাম গিয়াসুদ্দিন, সুবহানাল্লাহ। ইবার মার নাম অইলদে উম্মুল ওয়ারা, ডাক নাম মেহনুর, ইবারে ডাক। সাজিস্তান মা বাফর নাম ধরি যেতে ডাক মাইরগে, আরগুন বই গিয়ে। তইলে আসল বার অইয়ে না? খাজা মঈনুদ্দিন রহমতুল্লাহ আলাইহি হদ্দে, এত হাজার লাখ মানুষত্তুন যে মানুষ আঁরে খুঁজি বার গরি লই ফেলাইয়ে, তইলে ইবারে লাইবো দে। উচ্চস্বরে বলুন, সুবহানাল্লাহ। খাজা গরিবে নওয়াজ ওসমান হারুনির কাছে ফোঁইছ্যে। সালাম দিল, "আসসালামু আলাইকুম ওলি আল্লাহ।" ওসমান হারুনি বুকত বেড়াই ধইল্লো, আজি আঁই এই দরবার ধইন্য অই গেই গই, আঁই মুরিদ ফাই, ভক্ত ফাই, আশেক ফাই, কিন্তু আওলাদে রসুল ন ফাই। আজি উগ্গুয়া আওলাদে রসুল এই দরবারত আইস্যে, কেয়ামতর দিন তুমি মঈনুদ্দিনকে নিয়ে আমি কেয়ামতর দিন আল্লাহর কাছে ফখর করব। আল্লাহু আকবার। স্লোগান ইতারা দিতো ন, তুই দিয়স দে গাম অইয়ে। ইতারা ভোটর লাই বই লই দে। ভোটর লাই বই লই দে। ইতা হদে টিঁয়া লইয়ুম, স্লোগান দিয়ুম। গালদি ফেনা বার গরিবো ইতারা। আঁর নবী বদরর যুদ্ধ জয় গরি আঁর রসুল নিজে স্লোগান দিয়া শুরু গরি গিয়ে। যে ব্যক্তি স্লোগান দিবে, ইতার কল্লা কিয়ামতর দিন বউত উঁচাত থাইবো। আল্লাহ আঁরারে কবুল গরক। বড় গরি হঅ না। আমিন। অনত্তু হনো বিরক্তি লার না? হতা বুঝত আইয়ের না? একবারে সহজ ভাষা দি বুঝাই দিদ্দি। তইলে আইয়ন, খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাই এন মহব্বত গরের দে ভাই উসমান হারুনি রহমতুল্লাহ আলাই। এক্কই মহব্বতে 20 বছর। বুঝছো? হ বছর? তইলে আইস্যিল দে 16.5। এডে অইয়ে দে? হত অইয়ে? সাড়ে। আইজো শাদি মুবারক ন গরে, ডুম মারি গিয়ে গরে চঅ। উসমান হারুনি রহমতুল্লাহ আলাই হদ্দে, ও মঈনুদ্দিন, লাব্বাইক হুজুর। আঁই তো বুড়ো অই যাইর। তুঁই হত 20 বছর আগে আইস্যো দে আঁর হাছে। এহন আঁই কমপক্ষে হনদিন না হনদিন দুনিয়াত্তুন মাজারত যাইগই, হোয়া ন যায়। কিরে তোরা লড়ার কারে? তইলে হনদিন যাইগই হোয়া ন যার, আঁইও বয়স্ক অই গেই গই। তুঁই মঈনুদ্দিন 20টা বছর যেত্তে এডে থাইক্কো, তুঁয়ারে কিছু নিয়ামত দঅন নান আঁর উদ্দি দায়িত্ব অই গেইয়ে। নিয়ামত মানে খেলাফত এরি। নিয়ামত মানে খেলাফত। উবাই আদ্দান হামাই দে কবরে গিয়ে গই। ইব্রাহিম কান্দুজি। আইয়েরে হাজির অইয়ে, 20 বছর যেত্তে অইয়ে, আঁরা আখেরি টাইম, আঁই বউত বার আল্লার ঘরত গেই, মক্কা মদিনা গেই, শেষ টাইমত উগ্গুয়া আখেরি টাইমত মৃত্যুর আগে এক্কান আঁর নবীরে সালাম দিয়া আই গই। চলো আঁরা উগ্গুয়া কাফেলা গরি মদিনা যাই গই। খাজা গরিবে নওয়াজ হদে, আইজো তো মদিনা যা ন অয়, হদে অনরে লই, ফিররে লইয়েরে যাইতে অইলে তো ইন আঁর বড় খুশ নসিব। বড় গরি? চলো ন বাজান। হদ্দে যাইবার আগদি এক্কান হাম গরি। 1000 বার সূরা এখলাস শরীফ ফরো। কুল হু আল্লাহ। অজিফা দিয়ে দিয়া। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি। 1000 বার কি ফইত্তো কই দে? সূরা এখলাস শরীফ, কুল হু আল্লাহ। ইবে ইসিম আদায় গইত্তে গইত্তে 1000 বার অইয়্যে, অ বাজান 1000 বার ফরগি। ওসমান হারুনি রহমতুল্লাহ আলাইহির কথা, ফরগি ন, হদ্দে ফরগি। হদ্দে ফরগি যেত্তে তইলে আঁর হুজারার ভিতরে আইযো। আইস্যি। চোগ্গো বন্ধ গরি আসমান উজু চঅ। ইবারে হদ্দে বেলায়ত। বেলায়ত। খাজা গরিব নওয়াজ 1000 বার সূরা এখলাস ফরিয়েরে ফীরের অজিফা আদায় গরের। চোখ বন্ধ গরি আসমান উজু চার দে। হুজুর, আঁরে কি ফরা ফরাইলে, আঁই তো আল্লাহর আরশ আজিম ফইয্যন্ত আগাগোড়া দেখির। ওসমান হারুনি হদ্দে আলহামদুলিল্লাহ। আর 1000 বার ফরো, আর 1000 বার ফরাইয়্যে, ফরগি হুজুর। এবেলে মাডির নিচে উজু চঅ। হুজুর, আঁরে কি দেখাইতে লাইগ্যোন, আল্লায় চোগর ফর্দা এত খুলাখুলি দিয়ে দে। আঁই তাহতে সরা ফইয্যন্ত আগাগোড়া দেখির। হদ্দে হদ্দুর ফইয্যন্ত দেইখতে লাইগ্যো? হদ্দে ইবার ফরে ফানি, এইসে ক। দুনিয়ার ফরে, ফানির ফরে দেইদ্দে আগুন জ্বলের। এইসে। ফানির ফরে কি জ্বলের? আগুন জ্বলের। তো ফানির ফরে আগুন জ্বলের দে আগুনে গুনে ডিস্টার্ব ন অর না? হদ্দে না। আগুনে ফানি অলরে বরফ অইতো ন দের। গরম গরের দে আল্লাহর জগতর ফানি তুলিয়েরে যেন মানুষে খাইত্তারে মতো। বড় গরি ক। তইলে এই জগৎ, এই জগৎ, মাশরেক, মাগরেব, আইমান, আইসার, উত্তরে, দক্ষিণে, পশ্চিমে, চাইরো মিক্কে দেখাই ফেলাইয়্যে না? হদ্দে আঁর ফর্ব শেষ। আর যা দিয়া ফরে, তোঁয়ারে দি ফেলাই, চলো এবেলে, কাফেলা গরিয়েরে মক্কা মদিনা রওনা অই। হদ্দে হারে লইয়্যুম, অনত্তু লক্ষ লক্ষ মুরিদান, হারে লই যাইয়্যুম? বেগ্গুন তো যইন্যে। হদ্দে যে মুরিদ বেশি গরি নামাজ এবং তসবিহ আদায় গরিগি, এইল্লা মুরিদ বাছানা গরো। যিবা তসবিহ আদায় গইত্তে গইত্তে আঁর বেলায়ত ফাই ফেলাইয়্যে। সুবহানাল্লাহ ন কইলে? ইবাই আল্লাহর অলি। বাইছতে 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 খাজা গরিবে নওয়াজ, তেঁরে যেত্তে দায়িত্ব দিয়ে, ইবা চোখ অলা ন না ইয়া? চোখে দেখের বেগ। বাইছতে বাইছতে 62 জন মানুষ বাছানা অইয়্যে। লাখ মানুষত্তুন হজন? 62 জন মানুষরে বাছানা গইল্যো মতান্তর। হদ্দে হুজুর, এই মানুষুন ফাই। হদ্দে তইলে উগ্গুয়া কাফেলা অই গেইয়ে গই। এত্তে আঁডনর ফঁত, হ না কিয়ের ফঁত? আঁডনর ফঁত। আঁডি আঁডি মদিনার উদ্দেশ্যে রওনা দিয়ে। খাজা গরিবে নওয়াজ হদ্দে, জীবনত হনোদিন মদিনা শরীফ ন যাই। আঁই আওলাদে রসুল, নবীর বংশধর বুলি হইয়্যি। আজিয়া যাইয়্যুম দে যাইয়্যুম। কাবায়ে মুআজ্জামা ঘুরিয়েরে যেত্তে তোয়াফ গরি মদিনা শরীফ যাইয়্যুম। আহা, হায়াতি খয়রুল লাকুম ওয়া মামাতি খয়রুল লাকুম। হাদিসে রসুলর মইধ্যে হই দে নুরুন নবী দুনিয়াত যেভাবে জিন্দা ছিলেন, রওজা মোবারকও সেভাবে জিন্দা আছে। আহা। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাই মক্কাত্তুন মদিনা শরীফত যেঁত্তে আইস্যে, ওসমান হারুনি হদ্দে, কিয়ার বাড়ি ঘরে বিল্ডিংঅত থাকা ফইত্তো ন, আঁরা 60 জনল্লা এক্কান তাবু টাগো, বড় গরি এক্কান কি টাগো? তাবুর মইধ্যে থাইক্কুম, অক্ত অনুপাতে আঁরা নামাজ জামাত সহকারে হেরম শরীফত, মদিনা শরীফর মইধ্যে আদায় গরিগুম। খাজা গরিবে নওয়াজ এগুনরে হামত লাগাই দি আঁডা শুরু গরি গিয়ে। আঁর রসুল পাকর রওজা মুবারকত এত তো এইভাবে উন্নত ন অয়, ডেভেলপ ন অয়। খাজা গরিবে নওয়াজ হদ্দে ডাইরেক্ট যাই রওজার ঢাকত গেই গই। ডাইরেক্ট রসুল পাকর রওজা মুবারকত হাঁছে গেই গই। আরে, এডে কি দেখির? খাজা গরিবে নওয়াজ হদ্দে, মদিনা শরীফ ন আইলে হইত ফাইত্তো ন। আল্লাহর রসুলর রওজা মুবারকত্তুন এক এক টাইমে এক এক খুশবু বের হতে লাগলো। সুন্দর গরি অন্তরত্তুন উগ্গুয়া সালাম দিল, আসসালাতু আসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ। আঁর নুরুন নবীরে উগ্গুয়া কি দিল? সালাম দিল। ইয়া রাসূলুল্লাহ, অনে রওজা মুবারকত জিন্দা। আঁই সালাম দিই, আঁর বাফে হইয়ে দে আঁই অলাদে রসুল বুলি, হাসানি হুসাইনি বংশধর। অনে রসুল আঁর সালামর উত্তরও লইবেন, আঁর লই দেখাও দিবেন। সুবহানাল্লাহ। একদিন গেইয়ে, খুশবু বাআর, শান্তি লাগের। হদে 20 বছর ফিরের বাড়িত থাই গেইয়ে গই। আঁই আর ওসমান হারনি আঁর ফিরর লই বাড়িত যাইতাম নাই, বাকি জিন্দেগি আঁর রসুলর রওজাত হাডাই দিয়ুম। আঁর ফিরর লগে বাড়িত আঁই এডে বাদ বাকি জিন্দেগি আঁর নুরুন নবীর কদমর মইধ্যে হাডাই দিয়ুম। নিয়ত আই গেইয়ে গই ইয়ান। ফথম দিন সালাম দিয়ে, দ্বিতীয় দিন আবার আঁর নুরুন নবীরে সালাম দের। হদিন অইয়ে? দুদিন। ফিরের হাছে তাবুত যাই ফোঁইছ্যে। ওসমান হারনি রহমতুল্লাহ আলাইহি নিজাম মারি বই রইয়ে। বেগ্গিন দেখের। অ বাজান, হদে কি? আঁই আল্লাহর রসুলরে দুই দিন সালাম দিই, নুরুন নবীর রওজা মুবারক জিন্দা ন না? ওসমান হারনি রহমতুল্লাহ আলাইহি হদে, হাঁ, আঁর নুরুন নবী জিন্দা। তে আঁর সালামর উত্তর ন দের দে। ওসমান হারনি রহমতুল্লাহ আলাইহি হদে, হনো এক্কান জিনিস ফাইবার লাই 3 দিন অপেক্ষা গরান ফরে। হদিন? মা ফিরে যেত্তে দিন বাঁধি দিয়ে, তইলে আর বাকি আছে দে একদিন। অবুক, তইলে কিছু ফাইয়ুম। এশারের নামাজ ফরিবেল্লাই ঢুইক্কে দে ভাই, খাজা গরিবে নওয়াজ হদ্দে, আর তাবুত ঢুইকতাম ন, এই এশার ইবাত্তুন ডাইরেক্ট ফজরর নামাজ ফরি বার অইয়ুম দে, আঁর নুরুন নবীত্তুন হতা লইয়েরে তারফরে যাইয়ুম দে। উচ্চস্বরে বলুন সুবহানাল্লাহ। আহা। মসজিদে নববী শরীফত্তুন ন বারর। তাহাজ্জুদর নামাজ অইয়ে, ফজরর নামাজ ফরার ফরে, নামাজ ফরি নুরুন নবীরে কি দিবো? ন মাতর কা? সালাম দিবো। এই টাইমত যিবা মদিনা শরীফর খাদেম আছিল, হঅ না? ইবা নামাজে সালাম ফিরাই দাঁড়িয়ে গেলেন। ওবা, অনরার মইধ্যে মঈনুদ্দিন যিবা বাড়ি সাজিস্তান, কান্দাহানত। ইবার তো শরীলর কেঁচতি অই গেইয়ে। من رآني في المنام فقد رأى الحق। আঁই খাদেমে স্বপ্নত দেক্কি দে লাতিয়া মঈনুদ্দিনরে আল্লাহর রসুলর রওজা মুবারকত ঢুইকতো হইয়ে, নুরুন নবী বলে ইবার লই সরাসরি হতা হইবো। হায়, হায়, হায়। আশেক বিনে কে বুঝিবে দয়াল নবীর, অনে আশেক বিনে কে বুঝিবে ত্রিভুবনে রহমত নবী কোরআনে প্রমাণ, আশেক বিনে কে বুঝিবে। আদম থেকে ঈসা নবী নফসি নফসি করবেন সবই, উম্মত উম্মত বলবেন নবী হাশরের ময়দান। আশেক বিনে কে বুঝিবে। সুবহানাল্লাহ। চোগর ফানি ছাড়ি দিয়ো ভাই। হায়রে, আঁই যাইয়েরে এহন নুরুন নবীর রওজা মুবারকত কি দিতাম দে? ইয়ার আগে মদিনার রসুল আঁর খবর লই ফেলাইয়ে। আঁই এহন যাইয়েরে কি দিতাম দে? ইয়ার আগে ইমামুল আম্বিয়া আঁর খবর লই ফেলাইয়ে। হায়রে, আঁই হইল্যা গরি রওজা মুবারকত ঢুইক্কুম, ইয়ান তো বিয়াদবি। অবুক, আঁই আর তোর বিয়াদবি গরিত ফাইত্তাম ন। খাদেমে মানুষ সরাই দিল। ঠোঁট মুবারকর বাদ দি খাজা গরিবে নওয়াজ নুরুন নবীরে সালাম দের আজিয়া 3 দিনত। আসসালাতু আসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ। সঙ্গে সঙ্গে রওজা মুবারকত্তুন উত্তর আইয়ের, ওয়ালাইকুমুস সালাম ইয়া কুতুবুল মাশায়েখ। শব্দ উগ্গো বারাইয়ে আঁর নুরুন নবী। ওয়ালাইকুমুস সালাম ইয়া কুতুবুল মাশায়েখ, ইযহাব ইলাল হিন্দ ওয়া হুয়া সুলতান। ইয়া রাসূলুল্লাহ, এগুন কি হইতে লাইগ্গো? আঁরে মাশরেকের কুতুব বানাই দিলা, ইজহাব ইলাল হিন্দ, হন হিন্দু দেশর মইধ্যে রাজা বানাই দিলা, ওয়া হুয়া সুলতান, এঁডিয়ার বাদশা বানাই দিলা। জাগা ইয়ান তো আঁই ন চিনির। হা হা। আঁর নুরুন্নবী হদ্দে, খালেকে কুল বানায়া, মালেকে কুল নবী কো বানা দিয়া। আল্লাহ এ দুনিয়া ইয়ান বানাইয়ে দে, এ দুনিয়ার সমস্ত মালিকানা আঁই নবীরে আল্লায় বুঝাই দি ফেলাইয়ে। উচ্চস্বরে বলুন, সুবহানাল্লাহ। লাউলাকা লামা আজহারতু রুবুবিয়্যাতি। খোদার রুবুবিয়ত ইয়ান প্রকাশ গরিবেল্লাই আল্লায় আঁরে রাইক্কে দে। আঁই ইমামুল আম্বিয়ারে আল্লায় বানাইয়ে দে। বড় গরি ন হইলে। খোদনসিব আর বদনসিব নু আছে না? নবীরে চোগে দেইক্কে, কিন্তু জাহান্নামত যাগই ফরিগি ইবার নাম আবু জেহেল। নুরুন্নবীরে চোগে দেইক্কে, নিজর চাচা, কিন্তু নুরুন্নবীরে চিনার মতো ন চিনে, ইবার নাম আবু লাহাব। হেসে হন নি? আফ্রিকারও বেলাল হাবশি জান্নাতের টিকিট পায়। আবু জেহেল, গোটা পৃথিবীকে আমি রসুলের হাতের তালুর মধ্যে দিয়ে দিয়েছেন। আঁই রসুলর আত মোবারক উজু চাই থাকো। তুঁই কিভাবে মদিনা টু হিন্দুস্তান যাইবা? ইয়ান আঁই নবীর আত মোবারক দেইলে ক্যাটালগ ইয়ান চোগে দেখিবা। আঁর নুরুন্নবী খাজা গরিবে নওয়াজরে মদিনাত্তুন হিন্দুস্তান কিভাবে যাইবো, গোটা ক্যাটালগ। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি রওজা মোবারকত যাইবার আগদি হদ্দে তাঁর বড় খলিফা কুতুবুদ্দিন বখতিয়ার কাকি, তাঁর বিয়াই হামিদুদ্দিন নাগৌরী, ইবাও প্রধান খলিফা আছিল। দুনুজনরে হদ্দে, আঁর নুরুন্নবী আঁরে যে এক্কান ক্যাটালগ মদিনা শরীফ দেখাইয়ে, ইয়ান এহনো চোগত ভাসের। অনরাত্তু হনো বিরক্তি লাগের না? বুঝত আইয়ের না? আইয়ের। তইলে চিনার মতো চিনিলে নুরুন্নবীরে, ইবা আর বেইজ্জত অইতো ন। ইবা ইজ্জত বাড়িবো দে। ঠিক নে? এক্কান ঘররে যত সাজাইবে এত সুন্দর। উগ্গা বউঅরে যত সাজাইবে এত সুন্দর। এক্কান মার্কেটরে যত সাজাইবে, ঠিক তদ্রূপ আঁর রসুলর যত প্রশংসা গরিবে, এত ইজ্জত তোঁয়ার কিয়ামত পর্যন্ত বাড়নত থাইবো। হইমতো ন, কি বুদে? বাড়িবো দে। যত আল্লার অলি দেইকতে লাইগ্গো, গৌসে পাক রদিয়াল্লাহ, খাজা গরিবে নওয়াজ, আব্দুর রহমান চরবি, সিরকুটি, সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাইহি, গৌসুল আজম মাইজভান্ডারী, আমিরুজ্জামান সহ এভাবে সমস্ত আল্লার অলি অল আঁর নুরুন্নবীর প্রশংসা গইত্তে গইত্তে গোডা জগৎ তাইরার নামে কিয়ামত পর্যন্ত জিকির গরনত আছে। বড় গরি ন হইলে? হত্তর বর হইলে বা, হত্তর বর হইলে। সালাতুন ইয়া।